तैयार ला जें, तैयार हो जें अभी हुई माँ, तैयार ही मुला बाई से पिछड़ो मुदी, ये स्वाभिया से गुरुओं ने जी आ, नमो दादा निया प्याप्या पूजो करो जा बाजू नमो दादा भगवादो अरहादो तमादं बुद्धादा नमो दादा भगवादो अरहादो तमादं बुद्धादा नमो दादा भगवादो अरहादो तमादं बुद्धादा มูลานัพยาเตสานะคุลีกุอลวาเอกาสนะมะเตยะโกญาเนตองวาอัสสะนะยะมูลาโวตองวาเนกาลาตองยาชินยานะเสอิชิตะโกอัลเวจัมมะ อิเสอะติตันตระมะโลจองติอเวสานิตนายิงคันอุบาทังกัญจองยุนันโบอะเมมะมิวมิวมะเมอะเมมะเมยะ สัสสะติหังกัญจองนันโยนันโยจองกันอภังวังผิดญาณีอะลโยยะมาตะจาสาติมยากาเทชาปุญญ์สีเยปันเสอะจองยินจองลูณะญาสวา ตัตตวาโตภิลายามุมโหหุญาณภิสุยิญโญตาตุตาตุตาตุ อาลุโลจิชาပြီးတော့မြတ်တာသတ္တရေရိယာဘုံမြတ်ဖြင့်စိတ်ချမ်းသာသလိုထိုင်ပြီးတော့တရားတော်များကိုအာလုံးစိတ်ချမ်းသာစွာနာယူနိုင်ကြပါပြီမြတ်ဗုဒ္ဓ၏သာသနာတော်နှစ်2564ခုနှစ်လူတို့ဟောဟာကိုစာတက်ကြရက်
ในยะดาจิปาปิโลเตนิบายออนไลน์เตยสะขันทุติยะเฉิงเตยชุมะปวามยาอัธุจายามาဖြစ်ပါတယ်เตยชุมะปวามยาอามะทุมิเตยอิบุละบายရှင်ဖြစ်တော်မူသည့် ဒီရောဒုတိမိုင်မဲတွေဝေခဲ့သည့်အလျာယရဏသုံးပါးနှင့်တကွာ မိဘဆရာပုဂ္ဂိုလ်သူများတို့အားကံသုံးပါးတို့တွင်တဘာဝသောကံဖြင့်ပြမမိခဲ့သည်ရှိသောထိုအပြည့်တို့မှပြောက်ပါစေခြင်းအကျိုးငါ တောင်းပန်ဝန်ချကရောပါဤအရှင်ဘုရားကဲတရားအထုတ်တဲ့အခါတရားမတက်မှာဆိုလို့တရားဉာဏ်လေးမဖြစ်မှာဆိုလို့ယရဏသုံးပါးမိဘဆရာသမားတွေပေါ်မှာပြမှားခဲ့လေရှိရင်ခလွတ်ပါလို့ဒါတောင်းပန်လျှောက်ထားတာပြီးတော့မြတ်ဝေရောမေတ္တာပို့အောင်လိုက်ဆိုကိုယ်ဆောင်နဲ့ အိမ်ဆောင်နဲ့မြို့ဆောင်နဲ့ကျောင်းဆောင်နဲ့သာသနာတော်ဆောင်နဲ့ကဘာဆောင်နဲ့များနှင့်တကွာရှိရှိသမျှတတဝဟူသမျှတို့သည် အတ္တထဆုံးဘိမတိယမခကျမ်းမာချမ်းသာကြပါစေအဲခုနကတောင်းပန်ပြီးတော့အခုအိမ်ဆောင်နဲ့ဒီခြံဆောင်နဲ့ဒီလမ်းဆောင်နဲ့ဒီရက်ွက်ဆောင်နဲ့ဒီမြို့ဆောင်နဲ့ဒီ ကျောင်းဆောင်နဲ့ဒီသာသနာဆောင်နဲ့ဒီရွာဆောင်နဲ့ဒီကဘာဆောင်နဲ့ဒီကိုလို့တရားအမထုတ်မိပါမေတ္တာပို့တာမေတ္တာပို့တာခြင်းဖြစ်တယ်ကဲလိုက်ဆိုလိုက်ရှေးရှေးဘဝရှေးရှေးဘဝယခုဘဝယခုဘဝ
Biu biu damya Dabhi radu I Dana dila sado Kuru do di Dabhi radu Aloshi ato Mabhu nebhangu Yajin yauchin ajunga Lemyan zwa Jezu piu vase dadi Shibwa ka piu gede kudu kaumuri Yakubwa ma piu lute kudu kaumuri ha Parami dhaka shen asori pshe Piu yaku ato se pshe de upadana nyanga Manya punya neba yama piu vase Piu bido daya amato kema Marana nudhati lo kore Khanda ngāvā yunā nabhāhu Tāngvīkā bwā Vīrā dāsīnjā yāo Ālū lāisū lājā Ngādī Mauchā dīyāmi Achaim vāindā lūrādī Ngādī Mauchā dīyāmi Achaim vāindā lūrādī Ngādī Mauchā dīyāmi Achaim vāindā lūrādī Adi ma ugen Nyang u'a Vipadana alogo Chosa Vamya Adho bado mivaya Tavaro teya amato kema Dejin deya goda nalundre na Ku adi ku senjian lai do Ku bida zuye adi ku tabo bau de Ku bida zuye adi ku tabo bau ye Ku sui miu ye adi ku tabo bau de Ku sui miu ye adi ku tabo bau ye Ku nyi ku mao nama ku mei sui ku abao ade Ku ye kwe teka lure ye dejin Ku miu re ma shi re lure ye dejin Thakava loma shite bhokuriya dhijengho Chachya nalongdwe no o adhi ma uge ma nyang uang akhutaya atome Nandithan chara Dhijengho nalongdwe lai da o tidhate khanaji Madhi gheli ma nyang uang ma atome Nayuwa yaya Sangamene yaya danayi yaya atome lu Da nalongdwe na Dijen nalung tu ini, kamathan tau awal, dari sulai jat. Kamathana Me Pandi Dita Tandara Wadda Dukado Mozana Thaya Pandi Shemya Dupaya Viyamagam Virodhu'a Tandara Huddha Dukhado Tandara Vosinyema Mozanathaya Lumyavvazijin ajunga Kamathana Manyambhuva Neiban Yaujyao Akaungzong Shindo Kamathandayabhu Dita Karunatha Vedana Ramuvavaya
Tadu, tadu, tadu. Ai, đây là thay nhau ở phòng mà bây giờ này phôi ra lâu bây hôm này lâu bây hô hôi này phôi hô đây đây là na đây là na nhà ngã khai na lệ phôi ra đây về số mà đây đây bị rồi mà ra số cứ đồ em nhà bị mà xịt đây ra cho telephone mà bây này xe chạy thay đây là thay mới cái vì vì rồi chạy này ta để đi ra phụ đã khu vô du Yamahi kau ne pukumnya jalo. Karena di melayu cai, di melayu thai. Besedu cai, besedu thai, cung-cung cai, cung-cung thai. Oh, Yamahi kau ne pukumnya jalo. Karena ku thai, ku kala thai ne thai, ku wa thai. Tama mu ayah ne mama dua mama. Daya atu pu yeji de. Tiga kalau caca thai nai ne. Riya pu. Jaja thai nai ne Iriya bhubu dhichya bhyense ma Bhyense thai ne ka ma Chirao takhu ne takhu thi ma tha ve Phi ma tha ve Khajye je thai are Pasu thami sho Dhimale gui thai ne ka ma Bebe chirao ku dhe ma thai ye Nyabe chirao ku bhyen ma thau tha Naku u phi ma thai ne Phi ma thai ne. Bebe chitao ku dwe ma thai ye. Nyabe chitao ku bhyen ma thau tha. Nyabe chitao ku dwe ma thai ye. Bebe chitao ku bhyen ma thau tha. Dime zhu jiao ang thai. Basu thame li shio. Dime zhu jiao ang thai. Dime zhu jiao vi su lo ma. Bebe la wa ku dime li gui gwa dien. Bebe la wa li nyabe la wa li te. Lama di chen na ku ti tha. Kha ku piang piang tha. Kāgu māma thā, tachua kāgu ne tu shi te kone tu shiom khai nā mahu hu tu anī thā liyāng li māt liyāo thā. Kone tu a kone liyāo thā thā kāli gu mō thā, kāli mō kāli sān thā. Lūlū sān, kuna ngā pittima zhū jāo thā, lūlū sān vītā shi, tī jāyī ma sān, jāyī khā nā tā te. Tī jāyī lū shū shā lū kāwa nā lī lū, tī kāyī lā yā ma sān. Jojo sa-cha-chan, jojo di-si di, adi jojo di-tao-mi do, ka-na-la-di, ka-pu-na-di, pshita-di, ha-wu-pshang-yong-tha, ka-wu-ma-ma-tha, si-gu-ji-ni-di, bong-tan-li-tha, mi-a-lung-gu-mi-mi, pa-sa-le-pi, mi-a-lung-mi-tha-di, a-yan-le-ma-mi-ne, a-yan-mi-yi, mi-a-lung-yan-mi, mi-a-jo-ten-la-di, ten-yi, ka-mu-ta-di, ka-ng-kai-ta-di, ka-ma-ji-ta-di, ta-chu-ti-ya-ta-yi-an-le-so-la อะไรยังไม่รู้อาจีรู้อายุเจ้าเรื่อยที่เด็ดเด็ดไม่ใครเนี่ยโซล่ะอาเปียนอายุนี่มีเรื่องมาโซลุมีเรื่องจีมาอะไรมีเรื่องเลี้ยช้าตาอาเปียนมีเรื่องโน้มมาจีช้าตามาอย่างนี้มันไม่เนี่ยอย่างนี้ไม่ดีดีนั่นเทียนเจ้าเรื่อยเต้นอะไรเด็ดนั่นเทียนเจ้าเรื่อยเต้นอะไรเด็ดอะไรอย่างยังลงเล่นไม่ได้ภาษาเล่นไม่ได้ภาษาก็ลุยอันนั้นอันนั้นที่โซล่ะเช่นเรื่องนี้อะไรนี่เขาดี นายยังกูนั่นตัวเล่นเล่นเล่าดูมาเลยอะไรภาษาเล่นไปเมียเล่าเล่นไปภาษาเล่นไปเมียเล่าเล่นไม่ภาษาเล่นไปด้วยสิกูเชื่อชูมาท่านเนี่ยชูมาท่านเนี่ยภาษาแม่มาเลยส่วนผู้ใหญ่เอ็งเองอ่ะคนนั้นเบี้ยวเก็บวิธีสิกูเชื่อท่าสิกูเชื่อ นาดีญาณนครวาลีบ่มานะสิกลีอยู่ยอกกะยอกกะสิกลีนาดีญาณนครวาลีกูยอกกะบานาดีญาณนครวาลียอกกะนาดีญาณนครนาดีญาณนครวาลีบ่มายอกลาอยู่ส่วนนาดีญาณนครวาลีอ่ะลีลีอ่ะนครวาชูวีตุละกว่าตุละกว่าชูได้แล้ว เลยเดชะชูไล่เดชูไล่เดคำว่าที่เดเดสิกลีอ่ะนักข้าวหน้ามาชี้นี่หรอนักข้าวว่ามาชี้นี่หรอลีชูไล่ลีลีชูไล่โดนลีลีลีหานาดีญาลีลีลีหาเวรบ้าวีอ๋อซาซาเกยุสัยจีอะไรซาซามาคาซาหรอเอตาลีมีตาลีมีเดวู
นครเนี่ยลีဝင်ละมาဝင်อูล่ะชูไล่เลยกาจะတော့มาลีลีกานาซีพะเดก็นครเนี่ยก็ยောက်ဝင်ตัวไปเอ้อวินลีลูกขอเลยชูไล่โลลีลีဝင်ตัวละเอ้อวินลีคนน่ะก็สิกลิยะนครบ่าวลีบ่มายောက်อกัดท่าတော့ โอ้นครบ่าวเดลีลีဝင်ตัวบาล่ะเดซะๆอะซะตัวหลอกไปติมาอายดีโลไม่อายดีกูลีลีชูไล่เดนาดีญาลีก็มานครลีก็มานครเนี่ยยีลีกูชูไล่เดลีลีนครเนี่ยဝင်ตัวเดสึกมาติเลยเดဝင်ลีชูไล่ตาก็ဝင်ลีชูตาก็นครติตาก็สึก ဝင်လေတီစသာကျင်းတော့ပြည့်ညက်တဲ့ပရမယောနေမှာနှာခေါင်းဆိုတဲ့ပြည့်ညက်ကြီးကတော့ရှိနေမှာအဲ့ဒါတွေအားငယ်မနေနဲ့အိုက်တန်လေးပဲမှတ်လေးလေးယူလိုက်တဲ့နာသီရလေးပေါ်မှာအေးပြီးတော့ထိသွားတယ်ဟောတချို့ကြလဲဣဒလူလေးပေါ်ဗျာတချို့ကြလဲပဲဒီလေးလေးက နှာခေါင်းထဲဝင်လာတဲ့နာသီရောက်လေးပေါ်မှာနာသီကနှာခမ်းပြားလေးပေါ်မှာအဲပြော့သွားလာတော့မသွားလာတော့လှုပ်သွားလာတော့ငြိမ်သွားလာတော့ဒီလိုအမျိုးမျိုးပေါ့တောင်းနဲ့တောင်းတော့မတူဘူးလေးလေးယူလိုက်တဲ့နာသီရလေးပေါ်မှာနာသီရနှာခေါင်းလေးပေါ်မှာအေးပြီးတော့ထိသွားတယ်ထိတဲ့နေရာလေးကစိတ်ကရောက်ထားတော့တည်ပြီးလေးလေးကတစ်ချက်ယူလိုက်တော့နှာခေါင်းထဲဝင်သွားတယ်ဝင်သွားတဲ့လေးလေးကနှာခေါင်းထဲကနေပြီးတော့တခါ
ตีราบ่ครับเนี่ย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 เนี
ဒီလေးရှုလိုက်တယ်တဲ့နှာခေါင်းထဲမှာလေလေးဝင်သွားတယ်ရှိုက်ထုတ်လိုက်တယ်နှာခေါင်းထဲကိုလေလေးနှာခေါင်းထဲကလေလေးအပြင်တိုးတက်ပြီးတော့ထွက်သွားတယ်လေမကုန်မချင်းတိုးတက်ထွက်သွားတယ်စိတ်ကတိတာဟောပထမအတိနဲ့ဒုတိယအတိကမတူတော့ဘူးပထမအတိကလေလေးဝင်နေဟောအခုကျတော့ဒုတိယအတိကလေလေးဝင်လိုက်တယ်လေလေးဟာနာသီးပြန်နှာခေါင်းပြားလေးပေါ်မှာထိသွားတယ်။ရှိပြီနဲ့တူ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 တိလာလားလေးလေးရှူလိုက်တဲ့နာသီးပြားလေးပေါ်မှာနာသီးပြားနှာခေါင်းပေါ်လေးနဲ့ရှူလိုက်တယ်တိတယ်ရှူလိုက်တယ်လေးလေးဝင်သွားတယ်နာသီးပြားလေးပေါ်မှာထိပြီးတော့ထိသွားတယ်နှာခေါင်းပြားလေးနာသီးပြားလေးထိတိုးတက်ပြီးတော့ဝင်သွားပြန်ပြီလေးလေးရှိုက်ထုတ်လိုက်တဲ့တိုးတက်ပြီးတော့နာသီးပြားနှာခေါင်းပြားလေးပေါ်မှာထိုးတက်ပြီးတော့ထိပြီးတော့ထွက်သွားတယ် ဝင်နာနာတိပြားလေးပေါ်မှာထိပြီးဝင်သွားပြန်ပြီထွက်တော်လဲပဲထိပြီးထွက်သွားပြန်ပြီထိအဲထိတယ်နောက်ကတိတယ်ထိတယ်တိတယ်ဟောကြည်ကြည်နဲ့ပြည့်ညက်ဆိုတဲ့နှာခေါင်းဆိုင်းဖို့ကြည်ကိုသိအာယုံမပြုတ်တော့ဘူးကြည်ကြည်ကလေလေးလေးရှုလိုက်တဲ့ကရှုတဲ့လေလေးနဲ့ရှိုက်တော်တယ်လေမတူပါဝင်တဲ့လေနဲ့ထွက်တဲ့လေမတူပါတော့တိကျအလုတ်လုတ်ကြည်တော့တိကျ ကယူတစိုက်လှုပ်လိုက်တော့ကယူတစိုက်တယ်ဆိုတာတတိကိုခေါ်တာတေသေးချာချာကယူစိုက်လိုက်တဲ့အခါကျတော့မှလေလေးဟာဝင်သွားတဲ့လေလေးနဲ့တိုးတက်ပြီးတော့ထွက်သွားတဲ့လေလေးနဲ့မတူပါလားမတူဘူးမတူပါတော့သူ့သဘောတွေကသူ့သဘာဝသူ့တတိတွေကမတူဘူး လေလေဝင်သွားတဲ့နာသီးပြားလေးပေါ်မှာနှာခေါင်းလေးရရှူလိုက်တဲ့အခါကျတော့လေလေကဝင်သွားပြီထိပြီးတော့ဝင်သွားတယ်ထိတဲ့နေရာလေးကိုစိတ်ကသိနေတာထိတယ်လို့စိတ်ကသိတာရှူလိုက်တာကနှာခေါင်းသိနေတာကစေဩဝင်သွားတဲ့လေလေကအေးပြီးတော့ထိသွားပါလားအေးတယ်ဆိုတာရုပ်ဖောက်ပြန်တာပဲ တိတေနဘိရုပ္ပတိဩနေနဘိရုပ္ပတိဆာလိုပြောရ
เสกเลโกนาทีญาณนครวาลีบอมมากัดพี่รอลีๆชูไล่เดนาทีญาณลีบอมมาเอพี่รอถิพี่รอဝင်ตัวดาลีโกตีนี่เด้อ๋อนครก็เลยตีดาบ่ฮู้ตัวนครตัวตูบ่ลุเลยชูนี่ล่ะใช้ทุบนี่ล่ะตู้หลุตู้หลุนี่ล่ะนครก็ဝင်แล้วไม่ตีทั่วแต่แล้วไม่ตีหูยกิโตก็ตีจินดูสึกกูนครบ่นําแก่นี่ล่ะ อะเยนงก็ไม่ตีวุไม่ตีတော့คุณนครบ่เนี่ยกูอัตตชูราไม่ตีวุอะกูတော့คุณนครบ่เนี่ยกูอัตตชูรากูตีจินတော့เลเลชูไล่ในนาทีญาณลีบ่มาเอพี่รอถี่ตัวได้ตีเด้วันดีตีเลเลชูไล่ในนาทีญาณลีบ่มาเอพี่รอถี่ตัวได้ตีเด้ ตัดดีสิหลุตีราวริยะไส้หลุตีราธรรมารีสิ่งใหญ่นี่หลุตีรานโกติมะหุหุนโกติมะหุหุกูจู้ซาหลุตีราอ้าถุหลุตีราอ้าไม่ถุยังไม่ตีหุเลเลชูไล่ในนาทีญาณลีบ่มาเอพี่รอถี่ตั้วได้ตีเด้วันดีตีวันดีทีตี ทีเรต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 ีเรโยกิยาบาลุเดอติกลิเวชิเดนครโซเดปัญญาจีเลอายุมะปิวุเลโซราจีเลอายุมะปิวุทีราเลเดโกตีเนเดถ้าซอยนครงาตูโกไรชูชัยเนเวเมลุตูโกไรมะตีลุตูโกโยรูปันอวิญญาณะลุขอเรรูปันยุตเตยะโตมีติอวิญญาณะมะตีตะเดทะโบชิเด โยหูตะเมียมติยะอติจานังขอเลยดีฮู้แหละกูรอมติตะเตยุคะลีโกติตะเตสิกะลีกะนาทีญาณลีก็ยောက်อ๋องกัดไล่เตกาจ่อตีบีมติหลุโยสิกะลีกะนาทีญาณลีก็มากัดดาโลตีนี่ดากะนันยุคนันยุคนันอ๋อสะรอเนาะนครเนี่ยว่าลีลีวนตาเวตีดา အခုတော့တဖြည်းဖြည်းနဲ့အတိအတိုးလာတယ်ဝင်သွားတဲ့လေးလေးကအေးပြီးဝင်နေတယ်အဲ့ဒီအေးသွားတဲ့လေးလေးကအေးပြီးတော့ဝင်သွားတဲ့လေးလေးကနှာခေါင်းကလည်းတည်တာမဟုတ်ဘူးတိတက်တဲ့စိတ်ကလေးကနှာခေါင်းနားမှာကတ်ထားတော့လေးလေးကနှာခေါင်းပေါက်လေးကိုတို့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 ပြီးတော့ထိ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 ပြီးတော့ဝင်သွားတယ်တိတက်တဲ့စိတ်ကလေးကအဲ့ဒီထိကျက်ကလေးပေါ်မှာအားဆိုင်ပြီးတော့အားဆိုင်တာဝရိယ อาศัยพี่รอมั่นนี่แหละกาจรติเรติณีราลีกะงามหุตุมะหุปกโกตัตตวะหุนายุคนายุคนาหอนครโซเรไซผู้ปิญญาจีเปี่ยวตัวยุคนาปรมัตถ์บ่ยောက်ไปปิสุบันนิสยอดัมมันตัตตะวิปัตติปิสุบันนิสปิสุบันสัสสะอุปันนังผิดบ่อยู่ลันโตธรรมบุคคลตัตตวะตุงามะหนอยุคนาโซเรปรมัตถ์ตะโบนาย ตัตตมัยนัตตมัยกันนี่กันนี่ทุโทโปกายโปกายขันธาไรขันธาไรเนี่ยวิปัสสติชุบพี่รอนี่เด้อ๋ออัธุนี่เด้อโยคีอ่ะตริเลกะตริเลกะพี่รอมัดไล่แต่กาจ่าเรามาเลเลอ่ะตู้ตุยรอวนตัวดาสีเลกะตีเด้อตีเด้อตีเด้ออ๋อตีพี่ปรมาโรอ่ะเลเลวนนี่เด้อเนเลตมะรีอ่ะอ้าก้องล่ะอ้าไส้ปัญญา ตริกัปปัญญาวริยะไส้ปัญญาสิกะลีกะนาทีญาณลีบ่มาตะมิเนี่ยนมิเนี่ยตุมิเนี่ยลิมิเนี่ยงามิเนี่ยมิเนี่ยลิเนี่ยญาญญาญาญาลาได้กะตมาริยะตะชีพี่เนี่ยอากองอากองอากองลาดาเนี่ยเนี่ยมาวนตัวได้ลีลีอ่ะเอี้ยบิวนตัวได้ตีได้เอี้ยตัวได้ลีลีกะเอี้ยตัวได้ลีลีกะงามุตุมุปกโกตัตตวะมุนครเปญญามะหุยุตตะตะกะลีเวยุคกะลีโก ติดแต่เสกะลีเนี่ยตั้วพี่တော့ติดเลยล่ะอ๋อยุคนานครဆိုတဲ့ပြည့်ညက်ကြီးပြောက်ပြီยุคนานปรมัตถ์သဘောစိုက်သွားတာအဲ့လောက်ထိသိနိုင်တယ်အမာဒီအာကောင်းလာရင်ညာလဲဝင်လာဖို့ဗျာတမာဒီအာကောင်းညာဝင်လာအာမကောင်းရင်မဝင်ဘူးยุคนานကသူကဒီညာဝင်သိမှာညာဖြစ်ဖို့ဆိုတာတမာဒီရှိမှာညာဖြစ်တာအဲ့ဒီတော့သေးသေးမလုပ်နဲ့ဝင်ရင်ထွက်လို့မှတ်တာအဲ့သိနိုင်တယ်တမာဒီအာကောင်းညာဝင်ပြီညာဝင်ยุคนานကွ
Rajo malu nak kupu sih je, tuah suci.
Now they can do Lily Gona Ludra Gandhi, Nadi Ali Goma. Nakaunegani, Lily be two type beetle. Nakaunvogani beetle, Twabayami, TV, Twabayami, or teacher dango, did that basically a cataro. Nagandi Udo, Minya, Ayo, Ivo, Madura Gandhi, Sigli, Tendale, Pajamo, Horima TV. Did I go ya? Nagodi Mohu. Abu di lam ho hu, the gay juza matida, the gay atu matida, the gay alulu matida, lumulu yamadivu. Lily, you like that, Nadi Ali, for my evil teeth, what a deed, when they did. Oh, the combo there, Lily, do that, we talk about Liva Gumachi. Teacher, then, mother, on a cheat, Lilia and a company and a tea, Totodora. Tazada lever, two daughter, two David or Tazada, Lily Galeve, Nuevi or TV or Tazayami, Nuida, Ludivi, Nuida, Tada. Should I do Lily when Dalu, Tidalu, Dini Rali, Edali, Dini Rali, when a windy twelve Lubazaga, Sua Mamho. One a segu, Pomponia Mamho. Lily, should I look every tea wine cigar? When I look the data. Lily, I do like the Gaja or Nadi Yale and a combo car and do divide of tea dwale, navy tea dwale or cigar data. At a navy tea dwale or cigar, but do the twat de loo di. When they twat le loo, so ya, bazaka, so ya, mamma woo. One day, I need say good boy, mamma woo. Eat and read a legal dini. Tabana Nisura, Kansajane. Tim, madam. And as a lane and Tim, my lady Gajaro, Lily Julet, and Nadi Ali Boma, Ibi, Tiduare, Dire. Lily Shadu Light and Nagona Divia Nagonga, Alio, and Ibi, do Tabido, Tatuare, Nuvi, Tiduare, Dire, E, D, Nui, D, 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 Abu Madine. Shamadine, low Madine, Jampa Madine, low Meshune, low Meshune, Lily Joye, Nenelly Tembe, all a Lee Yoye, Matinjado, Matinjaya Sega, Ari Ione Mane, Ione Mane, the deep Joye, the Mari, the Midip Joye, Uriya Joye, Uriya Joye, the Mari Jodome. Really? Kata Kata, the Lily Kata. The Lily Kata Sigalibu Nadi, ya on de. Did they judge at Josa? Did they judge at Josa? Did they judge at Yusak? Did they judge at Mabba? The Shabba, you design my sequence as Amma. I bought a bubble as I'm alone. Do you look at Coco? Go get in it. Look. Do you look at Duragondi? Coco, Duragondi, a bear my jaw, look there a look. Do you look up a one now? Ye see, I am it a look. Dear Luga, a knee county, a look at the county, a look, a name yet, a look at the yard, a look, the river than our loser, the other loser, Ludam alone, I woo. Ludam of one, I will do them, blind, I will do them, mamma, I will do that amato, I woo. Can you look, can go look? Can go look, can go look? Can you look here, huh? The delay cut, huh? The delay cut, huh? What are you saying? The delay cut. Lily, you like that, Nadi Ali, or my evil teeth, did they? Lily, I don't like that, Nadi, and the Gonle, but do David or Navy teeth, did they? When they teeth the twaddle teeth, when they the twaddle teeth, when they the twaddle teeth, as a gamma sonnet, as a gamma sonnet, second, did they? And Lily. Shulaide gajaro ma ibiro tidwara tide lili ga lili tu daibiro shato laide lili tu daibiro nuibi tidwara libu sikane tide tati shilo tida Vegeta seito nipato dhamma dhamma napadari Vegeta seito niko koka keto pyanlento sishito bukuti Ika gose ye nyingda muti na vengdari mashinayine Say the Mari Messiah,
Say many woo, say many, young lemon yay woo. Yo many, young lamb, ship yako, Madina, who Dama Dama, number the deed. Damari, Messie. Ah, young lamb, ship yako, could not call on that good, that's your dama de woo. Oh, yo de nanny canada, ship yak de canada, Damari, Messie, bah, mammy, lose or a deep yan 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 Let me low, my let me low. Tarile gatherile gatherile gavi rade jab ato ato miner chiava y siga. Yo daughter, Tadilia, look daughter there. Tadillo ye Jane Makin, if you out there, what he had, if you out there, the Marie, if you out there. Tajan Tarile gatherile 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 gavi rade jazia in it. And then it jalalo. ไงลายกองใส่ลาดากองนี้ใส่ลาลูกจริงกองนี้ใส่ลาพี่สิกองนี้เปลี่ยนแต่คาลีไกลลายคาลีเปลี่ยนแต่ไอ้เฉินลาพี่ไอ้เฉินไอ้เฉินใส่กูเผาไอ้เฉินใส่กูเผาไอ้เฉินใส่กูบ่รู้เผามาเลยพุ่นน่ะนี่แกเอาเยอะแกนี่คาลีซะสะกูบัดดิบะชูเลเลวาวาชู พี่เอ็งเปลี่ยนเปลี่ยนเลยเปลี่ยนทุกวาวาชูวาวาทุกอะไรสิตรงจริงเราเลิกคาลิสะสักกุบัติบะชูเลเลวาวาชูพี่เปลี่ยนเปลี่ยนเลยเปลี่ยนทุกอะไรง่ายง่ายง่ายตรีกะง่ายตรีกะเลยง่ายเด็กก็จะเราข้าสะสักกุบัติบะข้าสะถ้าสักกุบัติบะชูกองลีโม เลเลวาวาชูบีเปลี่ยนเปลี่ยนทุกวาวาชูเปลี่ยนเปลี่ยนทุกเอ้าตรงเจลอลุยไอ้จริงสิเปี่ยวตัวเลยเปี่ยวตัวเองคาลีเปลี่ยนฉะคาลีเปลี่ยนมะพนักงานชูดีเดียวกูเลยทวดเลยเปลี่ยนมะเปลี่ยนมะเลยอะไรลุมะเปลี่ยนมะวีรอเปลี่ยนมะวีรอสิกูนาดีเปลี่ยนลีบอมะเปลี่ยนกะเปลี่ยนกะวันเลดีทวดเลดีวันเลดีทวดเลดี ไอ้ลุลมันเนี่ยเนี่ยมันเนี่ยเนี่ยนามเนี่ยเจียมเอ้ไก่เอ้เข้เอ้เดี๋ยวไทยซ้ำไม่ชีโร่เจียนนายปีไม่ลุ่นเนี่ยปีไม่ลุ่นเนี่ยเจียนไก่เข้ลายปูลุ่ยอะไรเจียบีลุ่นเนี่ยตามมาเย็นเนี่ยการจะรอบเย็นเนี่ยที่เดียบอกว่านาราจนาไก่ดาเข้ลายเช่นเนี่ยพะโล่เลยชัว กูว่าแต่สัมมาเย่ตมารีเบียดออกมาเอาไปกรรมฐานอัฐุลีเรกรรมฐานมาเบียดออกมาไอ้ลูกมาพี่เอาก็พาลูกเลยสุดหรอพาลูกเลยเปลี่ยนทางละเปลี่ยนเปลี่ยนวิบากเปลี่ยนวันนี้ตอนนี้เปลี่ยนมันนี่วันนี้ตอนนี้เปลี่ยนมาแต่สิวันนี้เนี่ยปุ๊กไก่เท่าปุ๊กดีวิโดข้ามาเลี้ยงมีสิ่งเลี้ยงมีสิ่งเปลี่ยนทางเปลี่ยนทางช่วยทางที่ก้าวรอ เปลี่ยนได้สุราบาดเจ็บเปลี่ยนอะไรตัวมีแต่ยังไม่รู้ไม่อยากรู้เปลี่ยนนะเปลี่ยนได้ดอกไม่รู้ยาวแบบเปลี่ยนมาไอ้รู้ดิชีวิตเปลี่ยนรู้มาเลยอันนี้เจนสุราชีวิตเจนรู้อะไรถ้าอันเดียดมาเปลี่ยนเราห้องดมาเราโกอันนี้จะได้ห้องมันห้องดมาเราโกชิวได้เลยกายาอุระนาสิกาดามะดูรู้จักเราบาลูเราตมารีอากองได้ดานเนี่ยทายได้ดานเนี่ยโยกิยะกายาเราโยกุชิวได้บุกว่า จำเป็นเนี่ยเดี๋ยวมันเนี่ยที่เดียวนอกจากสิ่งนอกจากที่เลยโอ้ที่ไรเด็กก็ที่เลยยาวตัวเลยข้าจะรอโอ้ที่ร่างก็พัดตาที่ลูกบอลก็เวรนาพัดตาเป็นเสียเวรนาอะไรเวรนาเลยกูยันได้เดินสิวละถ้าเดี๋ยวลูกเล่นสิวลูกยาละเดี๋ยวอยู่ในเด็กข้าจะรอนาราเจนากันได้แค่ไหนอะไรเสียบีบยันนี่เลยอ่ะโอ้ยอยู่ในพวกกูเลยที่ได้ไง เวลานาชูนี่เลยโยกีบอกว่าเมื่อไงนะเวลานาเล่บอลนะเวลานาเล่ก็ยังได้ไล่ไล่ดอกเวลานาชีเวลานาก็เสียบยาตีเรียนเนี่ยเนี่ยงามมาเสียบยามมาใกล้อ่อนชิวละแต่ห้องนั้นมาดิชูนี่จะโยกีอ่ะเสียชิวเลยโยกีบอกว่าทางไหนด่านเนี่ยโอ้ดุยดุยเลยนกาตีด่านเลยไล่ตีด่านยาวดอกดุยด่านเลยยาวเสียสิเนาเสียจีด่าเสียสิเนาเสียจีเสียสิเนาเสียจีจีเลยข้าจะทำมาเสียสิกลิ้วชูตัวละก็
ชุบตัวนั้นใส่ตัวใหญ่ชุบชุบทั้งสามชิ้นชุบตัวเรามาตีตัวละอ๋อไม่ใช่ตัวละตีตัวละชี้เสกก็น้องใส่เนี่ยชิ้วละชิ้วละเด็กข้าเจ้าเรามาบ่บ่เจนตีเช็ดเช็ดบ่เช็ดเช็ดตีอะคู่บ่อะคู่ตีบ่ละบ่บ่เจนตีบ่ละเนี่ยตีละเดี๋ยวเช้าบ่ละก็ชี้ตีละก็นอกบ่นีละก็ชี้เบี้ยตีนีละก็มาชี้เบี้ยมาชี้เบี้ยมาไก่ออกชิ้วละตาใส่ตาหนูว่าตานะกูเจ้าตัวชิ้วบ่ เจ้าเดียวเรานาเรศเดียวเราบาลาละตะโบลีรีเวสิเกเนบอลัยเดลิกเนจิไลเดเชิงเกเนบอลัยเดลิกเนจิไลเดเจ้าหน้าลีรีตัวเราคนนี้ใกล้แค่หน้าลีรียายานาลีรีโบราณยานอเลโบราณนักวิญญาณอะไรอะไรเด็กอาจารย์เรามาสิเกเนบอลัยเดลิกเนจิไลเด็กอาจารย์ลิกเนเลตัวเราคนนี้เชื่อเกเนบอยู่ไลเดยานเลยาวยานเลยาวไลเด็กอาจารย์เราโอ้เชื่อผีเจ้าตัวเราบาลาเชื่อผีเจ้าตัวเราบาลาเชื่อผีเจ้าตัวเราดาร์โรยุกิอาห์นี่อาตุลีจ้าพวกกุริยาเราดาติบิดาเว ทีวีทำหมดแล้วเออเด็กธรรมะเรียนจะพูดอยู่อะไรได้ที่ชั้นมาพี่เจนพูดเนี่ยในยศเราในนั้นเรียนอาการชุดเดียวเด็กนี่สั่นดีสุดนะทารีเป็นเด็กนะเอาธรรมะเรียนเราขยันเรื่องอะไรเราเนี่ยทารีเด็กเวลานั้นคุณมาสิบิดาเยอะชุดเดียวพวกเขาเกิดชุดเดียวเวลานั้นชุดเดียวเยอะกี่พวกเสียชุดเดียวเยอะกี่พวกกูชุดเดียวธรรมะรู้ว่าตอนนั้นเราเขย่าเลยธรรมะรู้ว่าตอนนั้นกูชุดเดียวเยอะกี่พวกกูใจแต่กว่ากูชุดเดียวได้ด้วย โยกีห้องนี้ด้วยเราอาชุนี้จะโยกีอะไรตีนี้แต่ธรรมะนี้เดี๋ยวนี้นะพอเราพิจารณาชีวิตบ่กูว่าเราธรรมะนี้เชี่ยวมันแน่นลุ่นเนี่ยนะแต่ธรรมะนี้เชี่ยวชีวูเนี่ยเชี่ยวชีวูนามาเจมันเจ้าใกล้มาเข้ามาเจ้าหนีเราคือว่าเตียมาทายที่ผู้ไอ้เราปีทายเนี่ยผู้เจ้าตัวเด็ดไอ้เราไม่รู้เนี่ยทายรู้มาทายจ้าไม่ใช่สังฆาไม่ได้เล่าสุดาเบียร์ละล่ะเป็นเส้นไม่ได้เล่าสุดเบียร์เราอยากจะรู้ เอาก็มานาราเรามาอย่าทะลุลุโอ้โหน้าฟ้าพี่ทะลุดีน้าฟ้าพี่ธรรมารีมันไม่ใช่หรอกธรรมารีไม่ใช่หรอกสิ่งก็ขนาดไม่ยิ่งขนาดไม่ยิ่งเนาะสิ่งไม่ยิ่งเนาะยกก็ไม่ยิ่งสิ่งไม่ยิ่งเนาะยกก็ไม่ยิ่งยกเสียแต่สิ่งก็นกอะไรลูกช้างเดียร์หรอกยกี้อ่ะเอ้ยเตะมาลูกว่าเสียมาเบี้ยวเราจะช่วยมาทานนะช่วยมาทานนะช่วยมาทานนะทะลุมานาดีได้ทุ่งนี่เลย ใกล้แค่นี้เลยถ้าพี่บีบจะด่าไปเลยขยันดูเส้นซะเส้นเจียมีดอกพี่บีบเต็มีดอกยกพ่อพี่นาวันยันเต็มีดอกชิลุไม่ยันดีว่าตมารีไม่ใช่ตมารีไม่ด้วยยกนั่นปรมาสิกุไม่ด้วยบูตมารีมาไม่ใช่เลยยกนั่นปรมาสิกไม่มีบูตมารีชี้กันเลยก็จะว่ายกนั่นตมารีไม่เก่งตัวมาอาการออกมาวิญญาณไม่เก่งนับว่าเวนาระก็จะกลัวบาลูมาเลยสุตมารีอาการบุญยันเลยชี้กันเลยบาลูอะไรสุขยุสัยวิอาทุบยัน สาลูกเขเรียกพบเยี่ยมมาลงเนี่ยพวกกล้าเยี่ยมมาแล้วเนี่ยเจ้าจะใส่เบียร์ที่ชาลูกอะไรบ้านเนี่ยอุบมาดูแลลูกไม่กูมาลูกผู้เรียกลูกตะคุบตุ้มยานี่อาตัวลูกตุ้มยานี่อาตัวลูกเด็กข้าจ้าก็สิทธิ์มาคักแค่เดือดเท่านั้นแต่แกนั่นเนาะที่จะขยุสัยบีร์ลูกเลยอะไรลูกก็รวยตัวเราไปคุณเลือกที่ได้ไหมสาลูกเขเรียกว่าเจ้าจะใส่บีร์ก็ขยุสัยเนี่ยลูกเบียร์เลยสิ่งกูขยุสัย ก็ยุติสัยเนี่ยอาถวะเลยพี่มาทานเลยพี่สั่งละกันมาลงเลยพี่สั่งละกันทายสิสุราสิสุราตัวอายุจ่าเรียนเนี่ยเบี้ยวอะไรนั่นเลยความจริงมาเขาเนี่ยอายุประมาณเบี้ยวเลยสิฮะมาเขาเนี่ยอายุประมาณแบบเบี้ยวละเขาเนี่ยอายุประมาณพี่พูดจาเราตัดที่สิมาพี่ตาสิกูนายน่าตัดที่เดลูกเวชีเราพูดสิกันเลยกูเย็นงาลู เย็นวันเราพูดสิ่งเหล่านี้เดี๋ยวยาวๆหูยาวดียาวสิ่งที่มาจากเนี่ยที่มาจากมาจากวันนี้ทะเลยาวกับเองกับเองถ้าว่ามีถ้าว่ามีถ้าว่ามีเราไม่ยิ่งเนี่ยสิ่งก็ยิ่งกว่าเลยไม่ยิ่งเนี่ยสิ่งก็ยิ่งกว่าเลยโอ้สาดาจริงสิ่งที่มาจากเนี่ยที่ก็เดี๋ยวอัตุเรศเราสันดาเป็นโนราสันดาลูจินสันดาลีเลยเดี๋ยวอัตุเจเนสิ่งเหล่านี้ยี่จีเลย เดี๋ยวอาทุเจเนสิกะยี่จีเลยเดี๋ยวอาทุเจเนสิกะเดี๋ยวอาทุเจเนสิกะลีอายีอาทุเจเนสิกะลีสีดอมาดูนี้ได้ไหมกว่านักกว่าไล่เจน่ะอาทุเจเนสิกะวันนู้นตัดเจน่ะแล้วก็ยูดะไซเน่พัลลูเบียมาเลยส์อาทิตย์ต่อมาก็มาป้อนเน่ป้อนเย่ลูที่ลูงานกูลูลูไม่ยาวมาป้อนเน่เวลาเดือนลิชิราเวสุมาป้อนเน่ตอนที่เล็กก็ท่าก็ท่า
เอ้ยเอ้ยเช่นเนี่ยสิกูเผาะตุ้ยเอ้ยตุ้ยสิกูเผาะอตุ้ยอตุ้ยตุ้ยเด้อตุ้ยดาน้องก็อติลิกัดดาถ้าตุ้ยดาเว้ตุ้ยนี่ดาเว้ติตุ้ยตัวเองอตุ้ยกูเผาะชิงบาลุอะเลยเดลิกูตะเฉ็ดๆตะเฉ็ดๆชอดฉะนี่ล่ะชอดไล่ล่ะเนี่ยชอดไล่ดาเนี่ยอตุ้ยเป็ดตัวเลยเปลี่ยนวนเลยทุเลเปลี่ยนมาเปลี่ยนจะมาเลยสุดยอกี้กูตาเตยามาลุอ่อนตาดาเว้ตัวง่ายง่ายมาง่ายตัวตุ้ยเว้ง่ายเอ้ยหล
ไงเดี๋ยวอายุว่าผ่องจริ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 งจ
ตัวเนี่ยเตียมาเลยสิเฟียนตีละอ๋อตุ้ยเวสัตว์ตุ้ยนี่เตียมาลุยามาบ่งาเตียมาฉันน่ะตุ้ยผู้ถ่ายน่ะบ่ฮู้เตียมาฉันโหลถ่ายน่ะงาลุกาตุ้ยแม่ลุบ่ถ่ายแม่ลุเปซุ คนนั้นก็ตุ้ยได้สิกลิโกผัดไล่พี่รอบาดูเลยตัวนี้ถ้าเลยพี่มาเด้ตัวนี้ไม่รู้ยาอะไรซออะทุกข์ก็ซอสิ่งที่ตัวรู้ออกมาเลยตัวนี้ไม่รู้สิเนี่ยตัวนี้ไม่รู้สิเนี่ยตัวนี้เลิกก็ท่าง่ายง่ายได้สิกลิโกง่ายง่ายจะไอ้เจนไอ้เจนได้สิกูเผาเดี๋ยวเนี่ยจะอะไรกันเดี๋ยวเนี่ยจะอะไรกันนาราลี เจนาลีรีไก่ดาลีรีเคดาลีรีทงเนดาลีรีปูเนดาลีรีไก่เนดาลีรีเคเนดาลีรีโอ้เล่าเนดาลีรีสิ่งทับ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 
अजीदा डोदा अरे अरे ये कुछ इधर माँ बारे लो क्यों चेने से काफी ना लोभा माँ गामा शुआ गामा मती मोहा ऐसा सो लोभा सोंग ले मियाँ से तो चले निन्ने नाशु निन्ने नाशु निन्ने नाशु अशुरी मियाँ ने लोभा सोंग में निन्ने डॉंटा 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 अजीदा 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 सो डोदा सोंग में याद है भाला ला दबावा टाइम नौ न्याली ने कहता तो ये อตุยรีกูเผ่วนิถั่วลีเปียมาดาอะเตตมะบอกดาฮูอตุนี่แหละโยคีกูบอกดาอตุยรีกูบาลุเลยสวยผิดๆเต็มชูสิทธานุปัตตนาเนเนตุยเสตุยดานอกกาตีดาไลตีดายอกตุยดาเปี่ยวอตุยดาตุยดานอกกาตีดาไลตีดานอกอะตีลีเลยอกอตุยรีเลยเปี่ยวเผ่ๆๆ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 ๆ
ไม่ยอมกองกูไอ้หลุมบ่ฮู้บ่รู้เด้อมันมัดหลุบไม่ได้เปี้ยงอ่ะเด้มัดหลุบไม่ได้บ่รู้มัดหลุบไม่ได้ไปถ่ายเด้มัดไม่ได้ล่ะก็บ่รู้ตะตี้อุริยะอดิตตริอุริยะนี่อากองมาตมาริยะဖြစ်มาตริอุริยะอามากองเนี่ยตมาริยะไม่ဖြစ်ฮู้บ่รู้ได้กาจ้ะတော့เอ้กูอ่ะบ่รู้เลยတော့ชุหลุบไม่หลุบไม่อยากรู้ส่วนเปี้ยงเปี้ยงบิเปี้ยงมั่ ตะลุรอดสิเลยอะไรนี่ก็ชุษะอติเตจาจาเลยมากยุตะไซมาเสวนะซามาดีเตชาชามาไม่ป่อเนี่ยไม่ป่อเนี่ยบาพี่รู้เลยตัวเองตมารีอากองมาญานဖြစ်มาหมดลูกตมารีอากองมาญานဖြစ်มาพอตะเกเลอ้าทุบาสึกกะนาทีญาณกองว่ายောက်มาอ้ายောက်ตัวได้สิกริยาวนเลยทีถั่วเลยทีตีได้สิกริยาเปลี่ยนจีบาเว้ตื่นนี่เลยเอ้อน่ะนุดาเลยเว้ทีเลยอ๋อเอ้อน่ะเลยอ่ะแลน้องบันจีบามาล่ะละกะ เอ้อเนี่ยนครโกไดมาติโลยุติเรตะตะโบเตยาเลียนาติยาเลียโหกัดทาโลติเลดาเลียนันยุคนันยุคนันโลไกยุคนันพอมาญานแลยောက်ตัวยอปิญญะสู่เละนครสู่เละปิญญะสังโฆจีกวาจะตัวนี้ไกพออิจัญญะมายุคนันปรมัตถ์ဖြစ်ๆกูญานตะคาเดวิน
ย่าก็ยุ่งเนี่ยเลยมีพี่เบี้ยกูเต็มที่เราทำชิวอะไรมาไม่ชิวอะไรมาแต่ถ้าขนาดเท่าไหร่ถ้าดีชีวันนี้กูทำไมอาการออกมาปวดเลยมาเสียวเลยมาแต่นานแล้วเจเน่ใครเด็กใครเด็กส่วนเองเสียก็ทำไมไม่ชีวิตตัวชิวไม่เอานานอายุตัวชิวนานอายุไปด้วยนานอายุชิวเลยบาดด้วยมาเลยมาขนาดนั้นไม่เพี้ยน อาเจนายตัวมาจีเลยมาตีไปเนี่ยพี่เจ้าตัวมาเจนายอ่ะตัวจีเลยนะปูชูเหล่าจีเลยสูเลยจีเลยสูสูเลยเลยกุศลเดียวมาขันนายเลยเลยไหมอาเบียมาพี่เลยเลยโยฟอบียมูว่าสิวันนี้มาพี่เลยกี่ตาพี่เลยก็อัตุเลยละก็กี่ตาบ้างทุกอย่างมาหูกี่ตาเปออัตุตาพี่เลยเลยอย่างว่าโยกี้อ่ะตัดที่มันรู้สิเนี่ยมาขันนายยังยาวมาขันนายยังยาว ผู้อดีตเอาธรรมะเจ้าเรานาราเจนากายดาเกดากาณาอัลลุดีอัลลุอามาญาลุบิดามาบิดาตัวอัลลุชัวมาญาลุถ้าที่ลูกอัตุเลยจะโยกี้อะไรถ้าเคลื่อนตัวอัตุกาซาเจ้าสาทายไรดานเนี่ยดีได้ยี่ตัวบีโร่พิบยาเดชุลุไม่เอาธรรมะดีไม่ชีเวเนี่ยเราถ้า บ่ได้มาโยนนะผมเมียนผมพี่เจ้าเต็มชีวิตเสียมาเปลี่ยวแล้วอย่างตมารีอาการลุใส่เลยนาทีเดียวอย่างก็อาการลุใส่ก็สู้ใส่บุตมารีส่วนอาการลายวิสุทธิ์ขณะนาราลีดีจีจีสักเนี่ยบ่ได้เล็กเนี่ยจีได้เชิงเนี่ยบ่ได้เล็กเนี่ยจีได้จีได้ลูกอาการลายเนี่ยจีได้จีได้เนี่ยทว่าลีดีเลยเปล่าลีเลยบ่ได้ทว่าเดียร์ลีดีกูเลยเนี่ยงั้นเสียใจในส่วนตมารีอาการมาอาการลุตุจีเนี่ยยังไงดีบีโร พาด้วยอะไรส่วนมาข้างในนาเวด้วยเลยส่วนกูตมารีอาอันเนี่ยตัวอันเนี่ยตัวเบียบยังกันเลยส่วนวันนี้ทะเลเบียบมากพี่ตมารีเบียบสูสีพี่ตมารีอากองอะไรข้าจะข้างในพี่บุเบียบมุทวดียาเดียวนาทีเบียบพี่บุเบียบเดินพี่ตัวดาชิวามีพี่เด้ร่างก็อาดูเลยจ้าเลยยกีบีตัวเบียบลาพี่บ่เลยแล้วส่วนอาดูเลยเลยยกีบุกวันเด็กเกี่ยวเรื่องข้าจะเราตุลีก็ด้วยลูด้วยลู เดี๋ยวทายด้วยพ่อแม่ขันยาดูด้วยพี่ด้วยเลยสิมาเปียเนี่ยด้วยเสียชีโลด้วยละเจ้าแม่ด้วยละมาด้วยเสียชีโลด้วยละด้วยจะด้วยเราด้วยเรื่องที่ด้วยด้านนี้ด้วยเรื่องที่อะไรตีกันเลยกูพาเปียโลเนี่ยพี่เปียเต็มชิวไหนด้วยด้านนอกกาตีด้านไหลตีด้านยาวด้วยด้านเบี้ยพี่เปียเสียพี่เปียนอกกามาดีดีลูกมาชิวไหนห้องเนี่ยเราด้าชิวจะมาบ่แต่ถ้ามาชิวได้พาโลเลยตมารีอันเนี่ยนี่ลูกด้วยกู เสกยาวตัวได้อดีตเสกเนี่ยตัวลุ่ยเสียคนนั้นก็ชิวนี่เลยแต่ดีวุฒิยาตมารีอ่ะเบี้ยวจานนี่แค่ไหมถ้าตัวพ่อพี่เราเนี่ยตมารีอาการเปลี่ยนเดชยามาบ้าทำยามมาแล้วก็ไอ้เช่นเนี่ยไงเด้ไงด่าไงเด้รู้ที่บุรุษเลยไงเด้รายุสับวิโรอันเจ็บวิโรมาลุ่นเนี่ยไงเสกุพยาวไอ้เช่นเนี่ยเสกุพยาวมาพยาวไปเนี่ยมันเนี่ยมุ่งหวังว่าเนี่ยเดี๋ยวยามมันจะเบาที่จะกระยุสัยบ้า แต่เดี๋ยวจะชิวบ้าแต่ยี่จีเนี่ยแต่เลี้ยงเลี้ยงลูกอเมฟีฟีเลี้ยงลูกอเมสนิทจะลูกอเมจูจูซาซาลูกอเมวันนี้อาทุบีรอลูกอเมการอาทุนี่เรื่องยุกิเดียอันนี้ลูรีเวยันเลี้ยงเดี๋ยวจะเดบีรอชิวจะมาจะวันนี้อาทุจะลูกลูกบีเดียตอนนี้อาทุดาตอนนี้บีรอบี อาลูเรนุเดียอาตุอาตุเดียโยกิมยาออนไลน์โยกิมยาเชิงสิ่งเดียวจะจองรู้อาลูเดียพิจารณาจะบ่ายใครจะนิดนิดดา นาจายาเรธรรมะตวนากุโตตเนดาอาทุยาเรวิปัตนากุโตยรณาตุมาอาอเมียสงบุโสจายาอังอาโลไลโสไลจะอิมายาธรรมานุธรรมะปฏิปฏิยา Bhūdhāṁ-bhūdhe-mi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 -
Dhamma badi badiya. Dhamma buze mi. Imaya. Dhamma nu. Dhamma badi badiya. Sangam buze mi. Imaya. Dhamma nu. Dhamma badi badiya. Logundarandaya. Kuva a. Alayopshido. Iyajimya badi babshe. Bodham. Yaswabhyabhu. Uzemi. Uzova ishembeya. Imaya. Dhammanu. Dhamma badi badiya. Logo darandaya. Kuva a. Alayopshido. Piyajimya badi babshe. Dhamma. Dhyandom yago. Uze mi. Uzo va ishenveya. Imaya. Dhamma nu. Dhamma badi badiya. Logundarandaya. Kuva a. Alayopshido. Iyajimya badi babshe. Dangyam. Dangaro abango. Uzemi. Urava ishembeya. Karana dhumma abuzo vire na. Jani dhamma dhana. Lushyamya pshachare. Padana dhayakaji unyolai ajizuyi muni shen dhomun shui. Tadami mi dhazuru ye. Lushyamya dhazu miyane rakwa. Jani yaku. Mimiro dhanna sanya vilote dhana kuzo. Saudhira dhila gudu, Najjare dhamma dhavana gudu, Vavya adhode upadana bhavana, Gudu kaungu susuru ko tungzai dhabhavna, Jenlaya nija gudu viniya dukita dukita tadhava bhavandu a. Amya vivijaya aum. Iyani aphunna, Vyāda vītā dūtā sū, pīlō ādū āndō, dāna kūtō, tīlā kūtō, bhāvanā kūtō, asāsītō, atūtūtō, kūtō dūī, apūvākā kū, Shishi bhava, yaku bhava, dosa jagunda, amiha bha, abhu bhava, sayadama, asadhaye, alunda, bhuku abhandu a, amya bhiwi bhagunhi, Amya yajya yue, kosei nabhya, jyamma, chanda, vanda jyati, pijya vase gongda.
Kudo Mia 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 Yura Muja Babola Tadu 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 Kudo Mia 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 Yura Muja Babola Tadu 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 Kudo Mia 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 Yura Muja Babola Tadu Tadu Tadu